హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి వన్ మోర్ టీషర్ట్ చూపిస్తున్నాను అజో నుంచి. చూసారంటే బ్లూ టీషర్ట్ విత్ దీని మీద స్మైలీ వచ్చేసి పైన అంతా బటర్ఫ్లైస్ వచ్చాయి. నేను ఇది ఇద్దరు పాపలకి తీసుకున్నాను ఎందుకంటే ట్విన్నింగ్గా ఉంటుంది అని. అండ్ ఇక్కడ నేను చూపిస్తున్నాను మా పాపకి వేసి. చూసారంటే బాగుంది. అండ్ దీని ప్రైసింగ్ వచ్చేసి 199 రూపీస్ ఉంది ఒరిజినల్ కాస్ట్. అండ్ నాకు ఇది ఆఫర్లో వచ్చేసి జస్ట్ ఫర్ రూపీస్ 65 రూపీస్కి వచ్చేసింది. సో నేను ఇద్దరికి తీసుకున్నాను, ట్విన్నింగ్గా ఉంటుంది అని. ఇక్కడ దీనిపైన వచ్చేసి మొత్తం ఈ స్మైలీ మొత్తం గ్లిటరింగ్ వచ్చింది. అండ్ ఇక్కడ అంతా బటర్ఫ్లైస్ వచ్చేసాయి చూసారంటే. సో నాకు ఇది డిజైన్ నచ్చింది, సో అందుకని ఇద్దరికి ఆర్డర్ చేశాను. మీరు కూడా ఈ టీషర్ట్ ఆర్డర్ చేయాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, వెళ్ళి ఆర్డర్ చేయండి. అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఫ్రెండ్స్.